బ్రేకింగ్ న్యూస్ దక్షిణ కాలిఫోర్నియాలో ప్రకంపనలు భయాందోళనలు కలిగించాయి. శాన్ డియాగోలో 5.2 తీవ్రతతో భూకంపం నమోదైంది. లాస్ ఏంజల్స్తో సహా దక్షిణ కాలిఫోర్నియాలో ప్రకంపనలు కలకలం రేపాయి. ఒక్కసారిగా సంభవించిన భూకంపంతో జనం భయాందోళనకు గురయ్యారు. ఆఫీసుల్లో ఉండేవారు భయంతో బయటకు పరుగులు తీశారు. శాన్ డియాగోకు సమీపంలో 5.2 తీవ్రతతో భూకంపం సంభవించిందని యుఎస్ జియోలాజికల్ సర్వే నివేదించింది. లాస్ ఏంజల్స్తో సహా దక్షిణ కాలిఫోర్నియాలోని అనేక ప్రాంతాల్లో ప్రకంపనలు సంభవించాయి. యుఎస్జిఎస్ ప్రకారం జూలియన్కు దక్షిణంగా 2.5 మైళ్ల దూరంలో ఉన్న శాన్ డియాగో కౌంటీలో నిస్సార భూకంపం సంభవించింది. రాబోయే కొన్ని గంటల్లో ప్రకంపనలు సంభవించవచ్చనే అవకాశం ఉందని అధికారులు హెచ్చరించారు. 48 గంటల హెచ్చరికను జారీ చేశారు. అవసరమైతేనే తప్ప ప్రజలెవరూ బయటకు రావద్దని హెచ్చరికలు జారీ చేశారు.